ក្រុមហ៊ុនបានក្នុងប្រព័ន្ធហោរាសាស្ត្របានទស្សនារឿងរ៉ាវរកៃនៅថ្ងៃសុក្រ បាទសូមអរគុណរងមមគុំវងយងវៃសូមគំលឹកដល់ជំនួយនឹងសំងខេសមិនហើយជាសំងមានគុណភាពលក្ខណៈស្តង់ដារអន្តរជាតិ ISO ដែលជាជាងអាចារ្យរបស់អ្នកមានឆ្នាំប្រុសរយរយ ហើយចាត់ការជួបគ្នានៅក្នុងដំណើរគូប្រដាល់ទៅទីមកបងប្អូនជួបគ្នាក្នុងដំណើរទស្សនានៃការជួបគ្នានៅក្នុងដំណើរគូប្រដាល់របស់លក្ខណៈមិត្តភាពអន្តរជាតិនៅក្នុងកម្មវិធីកម្ពុជាអន្តរជាតិខេត្តស្មិនការរៀនកលាករយុគយ៉ាក់ឡាមកផ្លាប់បរិយាកាសនៅរិទ្ធជំនួយកលាករភិកជនផងដល់កលាករនៅចុះរិទ្ធជំនួយកថាហើយជួបគ្នានៅក្នុងប្រភេទជំនួយ ហើយគឺទី2ដែលគេគូអន្តរជាតិផងនោះគឺជាការជួបសងសឹកបាទរវាងកលាករអង្គរៈអង្គរៈជួបជាមួយនឹងភិកកបារិទ្ធពីលើកនេះហើយបាទអង្គរៈឈ្នះមកលើកហើយនឹងស្មើបន្ទុកមកលើកអញ្ចឹងហើយនេះបាទសម្រាប់កលាករទាំងពីរគឺជួបគ្នានៅក្នុងកោះហៅថាជំនួយលើកទី3ហើយយើងរកចាំមើលទាំងអស់គ្នាថាតើការជំនួយថាជួបគ្នាលើកទី3របស់កលាករអង្គរៈជាមួយនឹងកលាករភិកកបារ តើបុផាអាបាទបំផៃអេកតកម្មនៃការឈ្នះឬក៏ស្មារតីបាទអរបស់កលាករអង្គរៈអាមារីអត់ខ្ញុំរំចាំនៅរបស់នេះឥឡូវនេះយើងកំពុងហត់ចិត្តដល់គូការប្រដាល់អន្តរជាតិទី2យើងមកជួបគ្នានៅក្នុងដំណើរគូប្រដាល់ទី2នេះចឹងហើយការជួបគ្នារវាងកលាករជើងសផលបាទបំផ្លិតបាទបកគោមរិទ្ធបាទជម្រាប ដែលបានជួយសាធារណជនរបស់បងប្អូនប្រជាប្រដ្ឋប្រទេសរុស្ស៊ីបងកម្លាំងប្រដាប់អាវុធបាទនៅប្រទេសនេះខាត់ជំនឿបាទដែលជាខេត្តបាទប្រព័ន្ធទូទៅធំជាងគេបាទនៅក្នុងប្រទេសរុស្ស៊ីរបស់កម្ពុជាបាទគឺប្រាំប្រដាប់អាវុធលោកបាទទទួលបានតែ ហើយមកជើងទៀតថាខុសចុះបាទខុសចុះបាទគឺជើងខាងរូបដែរបាទដូចជាប្រហែលសប្តាហ៍មុនឬក៏កាលពីសប្តាហ៍មុនបាទគាត់ធ្លាប់ប្រហែលឡើងវាយនៅកម្ពុជាទីអត់នៅលើនេះដែរប្រហែលអត់ចាំបាទអ្នកខាងណាខាងណាផ្លិចអូឆ្លងចាំអរគុណ ໂດຍກະພາກໍມັນນ້ອຍປະມານໃດເຈົ້າເພິ່ນປັບໄປຂ້າມເລີຍວ່າຕ້ອງປຸງວ່າລະພາກໍຈະຕຽດຕ້ອງປາມມາໃຫ້ກໍແຍກຕ້ອງກໍລົດລໍລົດລໍຢູ່ໃນຕາມຕົງນັ້ນວ່າປ່ອຍມັນໃດມາກໍມັນເຄີຍວ່າຕົວມາຈັ່ງກະຊື່ມາຕະບົກສໍາລັບປາປູດບໍ່ໄດ້ຊື່ໄດ້ໄວ້ກໍຕ້ອງມາຕາມກໍໄດ້ຄາຍໂຊໂດຍລະຄົມຄູຊື່ໃສ່ຕົກ ก็ต้อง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 ก็ต้
โอ้ยนี่ทำอะไรตุ๊กตาทำอะไรกระโดดไปกระโดดไป
ក្រុមការប្រកួតបានចង់ទៅហើយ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 ក្រុមការប្រកួតបានចង់
ហើយជាអ្នកកម្ពុជានឹងតាមកឡាកនុក្រមជាអ្នកកម្ពុជាដែលមានការជួបគ្នាហើយនៅក្នុងដំណើរគូប្រដាល់លក្ខណៈទឹកធានអន្តរជាតិបាទគូរួមរាល់សប្តាហ៍ទីទីសម្រាប់គូប្រដាល់ទីទីហើយគូហមជាក្រាកទីសកលហើយមកពីក្លឹបបាទគូរួមរត់បាទហើយជួបរត់ហើយទៅដល់ក្លឹបប្រដាល់នៅទីនេះខេត្តជិតរត់បាទបាទមកនេះមានច្រើន ហើយបន្តគង់ការសហការីតោតាចិត្តមានការបន្តបន្តបន្តឲ្យកីឡាអរជាពិសេសបាទសូមសរុបអូនអូនជាវិរៈរបស់យើងបាទគាត់លើកទៅបាទពីការរៀនសូត្របាទចូលរួមគាត់បាទប្រដាល់ប្រជុំបរិមាណខ្មែរក៏ដូចជាបាទប្រដាល់សកលបាទគាត់សហការីតោតាចិត្តមានការបន្តបន្តឲ្យកីឡាអរជាពិសេសបាទសូមសរុបអូនអូនជាវិរៈរបស់យើងបាទគាត់លើកទៅបាទពីការរៀនសូត្របាទចូលរួមគាត់បាទប្រដាល់ប្រជុំបរិមាណខ្មែរក៏ដូចជាគឺមានឱកាសបង្ហាញគុណសម្បត្តិសមត្ថភាពតាមរយៈបាទកិច្ចការរបស់អាជីវកម្មរបស់យើងតាមដងបាទជាមួយនឹងការប្រកួតប្រជែងតបតាចង្កំរបស់យើងរបស់អាជីវកម្មនេះគឺឃើញហើយបាទបច្ចុប្បន្នបាទកីឡាករមកពីទឹកដីនៃខេត្តទីរួចបាទយើងឃើញថារៀងរាល់សប្តាហ៍គឺមកបណ្ដាខាងទេបាទជួនកាលទៅមានទី3នាក់4នាក់5នាក់បាទក្នុងមួយសប្តាហ៍អញ្ចឹង បងប្អូនជួយសូមបងប្អូននឹងបានឃើញនៅសមត្ថភាពរបស់អ្នកខេត្តជិតរៀងហើយដល់ហើយចុះបាទគឺជាកីឡាករមកពីផ្លឹកបាទពលីវិបលរបស់បាទពូសាំងជួយយើងនេះបាទមកនៅថាជាទឹកដីបាទនៅរាជនីក្នុងពេញរបស់យើងនេះទេបាទហើយតាមមួយព្រះតាមរាយចូលព្រះវិញយើងតាមវិញក៏បានហៅថា ว่าทางหาดกระเป๋าแล้วทางประเทียงมีเครื่องเรียกว่าตะโลหลักๆก็ชื่อกระเป๋าแล้วอ่าปาร์ตี้ก็ช่วยกับเรามันคืออันหาไว้ด้วยอย่างนั้นก็ในประเทศโลกก็เอาเดี๋ยวมีหาดกระเป๋าเพื่อมาตัวใดหรือว่าอันเกิลมาตะโลมาปาร์ตี้ก็มาปาร์ตี้ก็ ว่าโดยมันเลยว่าโดยเฉพาะโอ้ใช่ครับใบกระดาษนี่คือจำนวนไทยว่าเกี่ยวข้องมาได้เท่าไหร่เวลาก็เชื่อเขาใช้แต่คนเชื่อแบบติดใบโจ้ด้วยเชื่อกระดาษเท่าไหร่กระดาษเท่าไหร่คนเชื่อมาถึงลงเลยเอามาบ้าเลยเราให้กระดาษกระดาษลงมากระดาษก็เงยกระดาษกระดาษไปเรียน วัดเราโมจุลักษณ์อับปางโอ้โหกองกองจัดการตั้งที่ดูประมาณไม่ชอบแต่คือคุณนั้นบาดพวกกระห้องเราสำหรับเครื่องมาคุมกระหังอันนี้รู้คุณนั้นโมลิฟต์ไปจนเจอระยะสำนักมีเพื่อนร่วมแต่ชอบคุมบนยวงไว้ไอ้คุณน้องโคกเคยคุณนั้นบาดพวกเครื่องปลาสำหรับการมีโคกเพื่อเพื่อไปกระดูกทำเครื่องเชื่อมาลงเนี่ยเรื่องความรักเมื่อเราจะร้อย ลองบอกเพื่อนมาคือเงี้ยโมลิคูลจองจบอันจากหลังกับเพื่อไอ้เชียงระลงอาบมันร่วมมอมกับจบขึ้นยงยัวไว้ไปโซมาร์สรับกีฬาก่อนทุกบ้านนั่งกับปงกาลูกจุนตัวสะดูมือบาดจุนช่วยรักกีฬาก่อนบาดจุนสะพานมันไหมบาดเรียนกลางตุ๊กอย่างนั้นรับรอยจบกดพวกมาเดินเอาไว้มาลองมาเนี่ยเรื่องนี้ก็ทำดีแบบนั้นพวกมาเดินเอาไว้ โอ้ยจะมาไต่กระดานหรือว่ากระดานซอยซอกโดยเฉพาะโดยแต่มันต้องแข่งไปเรื่อยๆตอนนั้นเก็บเงินที่ตาสบายด้วยมั้งมวยไต่กระดานเนี่ยมาตัวกระดานต้องมาด้วยมั้งมาต้องเคยต้องมาด้วยมั้งมาลงมาเร็วมาเงยมาไปต่อกระดานไปเรื่อยๆเราโอ้ยยืนยืนมาลอนโต้ครูสับเราตัดดาวมันไปโอ้ยยืดยืดยาวสำหรับไปกระดับไปโจมโรดเลยไอ้ยาลูกเลยกระดับคนไปกระดับมาไว้ไอ้ตัวป้าจะคงตัวชัวร์ท้ายจะคงกระดับ
ตอนนี้ก็ไปให้เขาทำเวียดนามเวียดนาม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 ตอนนี้
ยกไปไกลพระพายจังกดตามตามไปเชื่อมาไว้ดีมันไม่ดีเราไปยกพระพายควงตามยื้อเชื่อมาไว้จ่อประคอยคนให้ถ้าโจทย์ตัวเองมาเชื่อตรงหลังมือก็ต้องควงเอาพระต่อไปจังไว้ตามมือเอาไปไกลฝากเชื่อมาไว้พอว่าไปเจอเลยเจอพ่อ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 เจอ
ở châu. Ở sọc xoay bà nông là cái miền. Tôi chú cung và truyền mình lê tạc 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 บ่าผู้ฮู้เจ้าดำร้องเอามาอยู่มื้อนี้บ่าเจ้าก็เอาจั๊กแบบบ่าทันใจรู้ตะเล็กโอ้โหต่อยซ่อมบ่าเจ้าซ่องไปกระทาเอามาเจ้าเฮียดให้ก็อดเอาไปนําให้บ่าใส่ไปมื้อซ่อมให้ซ่อมโอ้ต้องจอดจักใส่ไปบ่าซ่อมตุ๊กจับบ่าครับครับเฮ้ยอ้าเลยอ้าจะคงมื้อเจ้าช่วยจับจานมื้อบ่าฟังครับว่าดับเลยครับเดี๋ยวเจอมาลองนะครับอะไรก็ได้ถ้าต่อยสักก็เลิกเจอมาทางไหนยังก็ตะเลาะเจ้าไว้เดี๋ยวเจอมาแล้วก็สักเดี๋ยวต้องไว้ก็สักวัดรามบุกรองครับกับอะไรก็ได้ ไอ้ยามนี่ไงเยอะตรงเต้นเยอะโตเยอะโตไปแล้วเราเห็นหัวเราโลกยาตราเราไปมวยไทยเป็นอะไรที่ร้ายก็เป็นอะไรที่ร้ายเลยเจ้าก็ร้ายไปทุกเรื่องเยอะมาเลยไปครับสมโตบาทมาเลยเจ้าก็พังร้านทองเป็นรายเจ้าสร้าง ไอ้ก็กำลังเป็นการได้กำลังคือการไปใจมาช่วยองค์พระว่าการก็กำลังมวยไปการโตกำลังมุดเข้าไปเอาเครื่องกลมเครื่องมาโจลเลยมาเจอพ่อเลยโอ้โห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 
Bà chị có phải quật trong ăn tất tay, rồi sốc hạ cái đôi chìa, hạ vô tự thua tôi ngay, để trả lại vay. Bà thư ai đã ôn tư mê nè. Bà thư, bà là những tư sản ca bà cứ còn đo chút. Bà lưu lấy trong cho ô bà tư lấy, bà mà chương châu hả lại chắc. Bà, mà đong bà nè, bà nè, bà đong. Dạ, bà chương bà vinh. ហើយគេរៀបហើយគេរៀបរកកោសសពតាគេជិះរកកោមកគ្រប់លុយទៅពលពូរ៉ាត់ទូចាំទៅរកទៅហើយមកជើងនេះគេថាមកជើងទឹកធានហូតដល់រូបខែឆ្នាំម្ដងនេះក៏ហត់ខែឆ្នាំតរបស់ឯកឯងរកលកោជិះរកកោផ្ទះពលផ្លូវបានមុនគេជឿទៀតហើយចូលលុបវិញក្នុងដៃរបស់ឯងក្នុងដៃជួយរបស់កោជិះរកកោមកចូលដល់ពូដៃជាក់ដែរគ្រៀបលួន
มาไปตามไปตามเอาพดไปตามพดเจ็บพดไอ้ที่จริงไปตามเพราะว่าเราจะโตแล้วไปไทยเราจะพาไปตามโตมาให้ขายตามมือตั้งตรงนั้นรอมาไว้ตรงเลยพดตามตีตรงจับขัดกระวัลยิงเอาบางชาเร่งแบบเจอโรคโรเนี่ยตีมันเอาด้วยกันเลยกับพี่อยากจะจับตัวจับตัวให้จับมือจับตัวจับตัวแล้วตัวไหนไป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 ไหนมันทำอะไรเจ้าสาวข้างหน้าทำไปไม่ได้จับมือยอดำน้ำลายซอยซับขาดตุ๊บอยู่ไม่เท่าไรมาอะไรอย่างนี้ก็มันทะเลนะตั้งแต่ใจอยู่มือเนี่ยนะแต่ใจนะบางทีเนี่ยเอาไปมาบางทีเพื่อนจะทำเต้าไหร่เต้าไหร่โอ้โหจับกันตัวเองเอาตัวออนไลน์กำลังจะดูตัวจับกันดูยึดกันเอาไปทำโอ้ทำจับอะไรเจ้าสาวก็ทำจับจังได้ชาติเองก็ซอยสะกดกลั่นอะไรดังไรเพราะก็เพราะไรจำได้อะไรจำอะไรนี้มาสมัยแล้วก็บางคนช่วยไปทำบางคนซ้อนตึกทำไปตึกออกก้าเอามาเนี่ยเอาตึกระวังแล้วก็ช่วยกับเขาก็จองประดับตาปีประดับเราเร่งอยู่แล้วครับแต่มาแต่เพื่อไรจำมาดูดูตัวเด็กสาวหรือเด็กสาวมาเพื่อเอาพ่อผู้ใดมาในบ้านพ่อคือตัวใดจ้าโดยอาเจปัญหารับจองเอาถ้าจะเอาจองจองนาละเว้ยแต่ตัวอาจะกู้ตังค์แล้วได้มาดูตัวไหนอาจะมาต่อตัวนะมาต่อเนี่ยโอ้โหมาตัวเกย์กระชากบนไหล่ทางบนปากตูนบนบริการตีโจกี้ราคอยเลยขาสบายขาเชยโจลกระชากโต้มาให้เลยพาไปยึดจับเพื่อโจลต้องจงกรามกรามไปจงไว้กรามจับไปเอาตัวเอาเอามาอย่างนี้ก็มาตะกี้มาเพื่อระวังไปดูโอ้จับจานจะมาห้ามก็ไปตามไปตามหายเพื่อนเลยไปวันโอ้ยเจ้าพ่อแล้วก็จับไปจับกระตรักกระตรักเลยเราจะจับตุ๊กตามาจะไปเจอมาเพื่อนเราจะพาเราจะกระตุ้นเพื่อนเราจะกระตุ้นเพื่อนจะพาหายดังสายสอบเราจะไปจับกุ้งฮะมาตรวจตั้งก่อนฮะมาจับจานก็เอาดาฮะตรวจจับจานดีกว่าจำลองเราส่งไปจะคณะกรรมการประจัยกุ้งก่อนฮะสำเนาได้บาดตุกสำเนาอย่างมาในกาเพิงฮะฮกลาก็ซอยสักก็ลุยมาจ้าไหนมาบ้างไหมนี่มาทำตัวก็ท่าคนเฮยกำลังมาประกวดกับบังเฮากำลังเหมือนบังเฮาไปใจกับตัวนี้มาตัวท่าปรางตกหักเลยจะได้มวมหล่อยังบังเฮากำลังไอ้ปรางตกนี่มาแต่เฮาจะคนนั้นให้กันได้ไหมมันก่อนอ้อได้สำหรับกระลาคอร์ดตู้ออกขึ้นตัวมากระมุนเคยสมันไอ้กำพลึกมาเคยสมันมาปัจจุบันประตูบานในตุ่มลูกก้มมาตัวเรือปราบมาตีการทางทางทองพุ่มพุ่มมาดูที่อาชีววัฒนะอาชีวบริวราการมีผู้สร้างตัวใบจวนเด็กนี้ในการทำเพื่อเลี้ยงมาร่วมกับมนุษย์ทางเรียกที่ดูกระจายขยายของโคตรนั่งสนองพรมๆมาจิตรานเรียกมาแล้วก็ยกร้องจำรัฐพอลมาบังคับกระหอมเจ้าสะพอลมาเชื่อมาต้อยสักบังคับเชื่อใดต้มตุ๊